الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ އިސްލާމިކް ސްޓޫޑިއޯ އަދި ޑެފް އެސޯސިއޭޝަން ގުޅިގެން ކުރިއަށްގެންދިޔަ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ މައިގަނޑު އަމާޒަކީ ދިވެހިރާއްޖޭގެ އަޑުއިވުމުގެ ދަތިކަން ހުންނަ ފަރާތްތަކަށް، އެ ފަރާތްތަކުގެ މެދުގަ އުފެދޭ ދީނީ ސުވާލުތަކުގެ ޖަވާބު ފޯރުކޮށްދިނުން. މި ރަމަޟާން މަހު ކުރިއަށްގެންދިޔަ މި ޕްރޮގްރާމްތަކުގަ މައިގަނޑު ގޮތެއްގަ އަލިއަޅުވާލާނީ ރަމަޟާން މަހާ ގުޅޭ ސުވާލުތަކަށް. އަޅުގަނޑު ވާތްފަރާތުން މުޙައްމަދު އައްވާމް، އެއީ އަޑުއިވުމުގެ ދަތިކަން ހުންނަ ފަރާތެއް. އެބޭފުޅާ ސުވާލު އިޝާރާތުގެ ބަހުން ކުރުމުން އަޅުގަނޑަށް އެ ތަރުޖަމާ ކޮށްދެއްވާނީ ސައީދު އަތުހަރު. އެއާ އެކީގަ އަޅުގަނޑު އިންޝާﷲ ޖަވާބު ދޭނަން. މި ޕްރޮގްރާމަށް ސުވާލުތައް ހޯދާފަވަނީ ދިވެހިރާއްޖޭގެ ދިރިއުޅުއްވާ އަޑުއިވުމުގެ ދަތިކަން ހުންނަ ފަރާތްތަކުގެ މެދުގަ އެބޭފުޅުންގެ ފަރާތުން ސުވާލުތައް ހޯދާފަވާނެ. އެހެން މި ހިސާބުން އަޅުގަނޑު ސުވާލުތަކާ ހަމަޔަށް ދާނަން. އެންމެ ފުރަތަމަ ސުވާލު. އައްސަލާމު ޢަލައިކުމް. ފުރަތަމަ ސުވާލަކީ، ރޯދަމަސް މި ފެށިގެން އަންނައިރުގަ ދެ ރަޙުމަތްތެރިން ދެ މީހަކު ވާހަކަ ނުދައްކާ މުއްދަތުތަކެއް، މާނައަކީ ތިން ދުވަސް ނޫނީ އެއަށްވުރެން ގިނަ ދުވަސް ވެފައި އެބަހުރި. ދެން މި ރޯދަމަސް ބައްދަލުވާއިރު މީ ކޮންކަހަލަ ކަމެއްތޯ އަސްލު ސުވާލަކީ، މި ކިހިނެއްކަން މިކަމާ ކަންތައް ކުރާނީ؟ އެކަކު އަނެކަކު ދެމެދުގަ ހުންނަ ދޭދޭ ގުޅުންތައް ރަނގަޅު ކުރުމަކީ އިސްލާމް ދީން އެއަށް ވަރަށް ބޮޑަށް ބާރުއަޅާ ކަމެއް. އެގޮތުން ރަމަޟާން މަސް ފެށޭއިރުގަ އަޅުގަނޑުމެން ހިތްނިޔަތް ޚާލިޞް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހަމައެހެންމެ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، ތިން ދުވަހު އޭނާގެ އަޚާޔާ ގުޅުން ކަނޑާލަން ހުރުމަކީ އެ ހުއްދަ ކަމެއް ނޫން ކަމަށް. އެހެންކަމުން، ތިން ދުވަސް އަދި އެއަށްވުރެ ގިނަ ދުވަސް މި ވާހަކަ ނުދައްކާ ގުޅުން ކަނޑާލަން ހުންނަ ކަމަކަށް ވާނަމަ، އެ ވަރަށް ބޮޑު މައްސަލައަކަށް ވާނެ. އެހެންވީމަ ރަމަޟާން މަސް ފެށުމުގެ ކުރިއަށް އަދި މިހާރުވެސް އެއްވެސް މީހަކާ ގުޅުން ކަނޑާލެވިފަ ވާނަމަ، ވީހާވެސް އަވަހަކަށް އެ ގުޅުން އިޢާދަ ކުރުމަށް އަދި ރަނގަޅު ކުރުމަށްޓަކާ މަސައްކަތް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ވައްލާހު އަޢްލަމް. އަދި ދެވަނަ ސުވާލަކަށް. ދެވަނަ ސުވާލަކީ، ރޯދަމަހު ހެނދުނު މާނައަކީ ބަންގި ގޮވުމުގެ ކުރިން އެހެން އެ ހާރު ކާ އެންމެ ރަނގަޅު ގަޑިއަކީ ކޮބާތޯ؟ އަނެއް ހާރު ކެއުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ ހާރު ކެއުން އެންމެ ރަނގަޅު ގަޑިއަކީ ކޮބާތޯ؟ އާދެ، ހާރު ކެއުމަކީ މީ ވަރަށް މުހިއްމު ކަމެއް. ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުން އަޅުމެންނަށް އެނގެން އެބައޮތް، ކުރީގެ އުއްމަތްތަކުގެ ރޯދަޔާ މި އުއްމަތުގެ ރޯދަޔާ މައިގަނޑު އެއް ތަފާތަކީ އެއީ ހާރު ކެއުން ކަމުގަ. އަދި ހާރު ކެއުމަކީ އެއީ އޭގަ ބަރަކާތް ލެއްވިގެންވާ ކަމެއް ކަމަށް ވެސް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ. ދެން ހާރު ކެއުމުގެ ވަގުތަށް ބަލާއިރުގަ ފާހަގަކުރެވޭ، ބައެއް މީހުން ދަންވަރު ގަޑީގަ ކައިފަ އެބަ ނިދާ މި ހާރު ކައިގެންނޭ ކިޔާފަ. އެކަމަކު އެއީ އަސްލު ހާރު ކެއުން ކަމުގައެއް ނުވާނެ. މި މިސާލަކަށް އަޅުގަނޑުމެން ހެނދުނު ހޭލައިގެން އާއްމުކޮށް މި އުޅޭ އުޅުމުގަ މި ރަމަޟާން މަސް ނޫން މި މަސްތަކުގަ އަޅުގަނޑުމެން ހެނދުނު ހޭލައިގެން ކާ ކެއުމަކަށް ނުކިޔަން ދެއްތޯ ލަންޗެކޭ ނުވަތަ ޑިނާއެކޭ. އެއީ ބްރޭކްފާސްޓް، މާނައަކީ ހެނދުނުގެ ނާސްތާއެއް. އެހެންވީމަ ކޮންމެ ވަގުތާ ގުޅިގެން އެ ކެއުމަށް ނަން މި ދެވެނީ. އެހެންވީމަ ހާރު ކެއުން ކަމުގަ ވާނީ ހާރު ގަޑީގަ އެ ކެއުން ކޭމަ. އަޅުގަނޑުމެން މި ހާރު ގަޑި އައުމުގެ ކުރިން ކައިގެންނެއް ހާރު ކެއުން ކަމުގައެއް ނުވާނެ. އެހެންވީމަ ހާރު ގަޑިއަކީ އެއީ އާއްމުކޮށް މި ދަމު ނަމާދު ކުރާ ގަޑިއޭ ބުނީމަ ދިވެހިންނަށް ރަނގަޅަށް އިނގޭނެ. އެހެންވީމަ އެއީ އަސްލު ހާރު ގަޑިއަކީ. ދެން އެ ވަގުތުގެ ތެރޭގަ ކޭމަ ހާރު ކެއުން ކަމުގަ ވާނެ. ދެން ސުވާލަކީ ކޮބައިތޯ އެންމެ ރަނގަޅު ވަގުތަކީ؟ ހާރު ކެއުން ފަސްކުރުން އެއީ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ވަރަށް މުހިއްމު ރޯދައިގެ އަދަބެއް. ހާރު ކެއުން ފަސްކުރުމާއި ހަމަ ރޯދަ ވީއްލުން އަވަސްކުރުން. އެހެންކަމުން މި ފަތިސް ނަމާދާ ވީހާވެސް ގާތްކޮށްފަ ހާރު ކެއުން އެއީ އެންމެ ރަނގަޅު ގޮތަކީ. ދެން އޭގެ މާނައެއް ނޫން އެންމެ ފަހު ސިކުންތަށް ނުވަތަ އެންމެ ފަހު މިނެޓާ ހަމަޔަށް މަޑުކުރާށެކޭ. އެ އެއްވެސް ހާލެއްގަ މާނައެއް ނޫން. މި ފަސް ވަގުތެއްގަ މި މާނައަކީ ފަތިސް ނަމާދާ ގާތްކޮށްފަ ވީހާވެސް ފަސް ވަގުތެއްގަ ހާރު ކޭމަ ރަނގަޅުވާނެ. ދެން ކުރީގަ ވަކި ވަގުތެއް ޖަހައިގެން އޭގެ ފަހުން ކެއުން އެއީ ހުއްދަ ކަމެއް ނޫން ކަމަށް ބައެއް މީހުން ބުނެ އުޅޭ. އެއީ ވެސް ހަގީގަތުގަ ރަނގަޅު ވާހަކައެއް ނޫން. މި އަޅުމެންނަށް ކީރިތި ޤުރުއާނާ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ބަސްފުޅުތަކުން ވަރަށް ސާފުކޮށް، ވަރަށް ޞަރީޙަކޮށް އެނގެން އެބައޮތް ކެއުން މަނާވާ ވަގުތަކީ އެއީ ފަޖުރުގެ އަލިކަން ފާޅުވުން، ފަޖުރު ޞާދިޤުގެ އަލިކަން ފާޅު، މާނައަކީ ފަތިސް ނަމާދު ވަގުތުން ފެށިގެންނޭ ކެއުން މަނާވާނީ. ރޯދަޔަށް މިހާރު ތައްޔާރު، މާދަމާގެ ރޯދަ ތައްޔާރުވަމުން އަންނައިރު މި ނިޔަތް ގަތުމުގަ އަސްލު ރޭގަނޑު މިސާލަކަށް ކައިގެން މި ނިޔަތް ގަންނަނީ އަނެއް ދުވަހު ރޯދައަށް ހުންނަ. އޯކޭ. އެކަމަކު މިސާލަކަށް ތިމަންނަ އެނގޭ މާދަން ރޯދަ ކަން، ރޯދައަށް ހުންނަން ޖެހޭކަން. އެކަމަ ތިމަންނަ ހޭލެވުނީ ފަތިހު. ރޭގަނޑު ހާރެއް ވެސް ނުކަން، ނިޔަތެއް ވެސް ނުގަނެ. ދެން އެހެން ވެއްޖެއްޔާމު ކިހިނެއްތޯ އެކަމަކަށް ކުރާ؟ އާދެ، ވަރަށް ގިނަ ފަރާތްތަކުގަ އުފެދޭ ސުވާލެއް. މިހާރު ނިޔަތް ގަތުމަކީ އެއީ އަޅުކަމުގެ ޝަރުތެއް. އެހެންމަ ނިޔަތް ގަންނަން އެބަޖެހޭ. އެހެންނަމަވެސް ނިޔަތަކީ ކޮންމެހެން ދުލުން ކިޔަން ޖެހޭ އެއްޗެއް ނޫން. ނިޔަތުގެ މަޙައްލަކީ ނުވަތަ ނިޔަތް ގަންނަ ތަނަކީ ހިތް. މާނަޔަކީ ޤަޞްދު އެއީ. އެހެންމަ ރޯދަ ހިފުމުގެ ޤަޞްދު އޮތްކަމުގަ ވާނަމަ، އޭނަ ނިޔަތް ގަތްކަމަށް ވާނީ. ދެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ، ރަމަޟާން މަހުގެ ފުރަތަމަ ރޭ މުޅި ރަމަޟާން މަހުގަ ރޯދަ ހިފުމަށް ނިޔަތް ގަތުމުން ފުދޭނެ ކަމަށް. އެހެންނަމަވެސް، އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ކޮންމެ ރެޔަކަށް ހަމަ ވަކިން ނިޔަތް ގަތުން އެއީ ވާޖިބެކޭ. ދެން މި ކޮންމެ ރެޔަކަށް ނިޔަތް ގަތުމުގެ ތަފްޞީލް އަޅުގަނޑުމެން ދާން އެބަޖެހޭ. ދެން މީ އެންމެ ރަނގަޅު ގޮތް ކަމުގަ ބުނެވިދާނެ. އަދި އެންމެ ރައްކާތެރި ގޮތް ކަމުގަވެސް ބުނެވިދާނެ. ދެން ކޮންމެ ރެޔަކު ވަކިން ނިޔަތް ގަތުމުގެ މާނަޔަކީ ކަމާ ކަންފަށާ ކޮންމެހެން ރޭގަނޑު ގަޑީގަ އިށީނދެގެން އިނދެ މާދަމާ ރޯދައަށް ތިމަންނަ ހުންނާނަމޭ ކިޔާ ވަކި ޢިބާރާތަކުން ހިތަށް އެރުވުމެއްވެސް ނޫން. އޭގެ މާނަޔަކީ މާދަމާ ރޯދައަށް ހުރުމަށް ޤަޞްދު ކުރުން. އެކަން އޭނަ ހަނދާނުގަ ހުރި ނަމަ، އޭނަގެ ވިސްނުމުގަ ސުވާލު ގޮސް ދެންމެ ކުރި ފަދައިން އޭނަ ވިސްނުމުގަ މާދަމާ ރޯދައަށް ހުރުމަށް އެ ވިސްނުން ހުރިކަމުގަ ވާނަމަ، އޭނަ އެހެރީ ނިޔަތް ގަނެވިފަ. އެމަ ރޭގަނޑު ގަޑީގަ މިކަން ފުރިހަމަ ވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާޔަށް އެ ވަނީ މާދަމާ ރޯދައަށް ހުރުމަށް ނިޔަތް ގަނެވިފަ. ހަތަރުވަނަ ސުވާލު. ރޯދަ ހުންނަ ރޯދަ ގެއްލޭ ކަންކަމަކީ ނޫނީ ކޮން ކަމެއް ކުރުމުން ކިހިނެއް ހެދީމަތޯ ރޯދަ ގެއްލޭނީ؟ ވަރަށް ރަނގަޅު ސުވާލެއް. މިހާރު މި މައިގަނޑު ގޮތެއްގަ އަޅުމެން އެންމެންނަށް ވެސް އެނގޭނެ ކެއުން ބުއިމަކީ މީ ރޯދަ ގެއްލޭ ކަމެއްކަން. އެއީ ރޯދަމަހުގެ ދުވާލުގެ ފަތިސް ވަގުތުން ފެށިގެން މަޣްރިބް ވަގުތާ ހަމަޔަށް ދުވާލުގެ ވަގުތުގަ އަޅުމެން އެއްވެސް އެއްޗެއް ކައިގެން ބޮއެގެން ނުވާނެ މީ ރޯދަ ގެއްލޭ ކަންކަން. ހަމަ އެހެންމެ މި އަނބިމީހާ އެކީގަ ޖިމާޢުވުން މީވެސް ރޯދަ ގެއްލޭ ކަމެއް. ގަސްތުގަ ހޮޑުލުން ރޯދަ ގެއްލޭ ކަމެއް. މި ހަމައެހެންމެ ގަސްތުގަ މަނި ބޭރުކުރުން ވެސް ވާނީ އެއީ ރޯދަ ގެއްލޭ ކަމެއް ކަމުގަ. ދެން ހަމައެހެންމެ އަޅުގަނޑުމެން ރޯދަ މަހުގަ ވަރަށް ބޮޑަށް ވިސްނުން ބަހައްޓަން ޖެހޭނެ އަޅުގަނޑުމެން މި އުޅޭ އުޅުމުގަ ވީހާވެސް ބޮޑަށް މިކަންކަމަށް ރައްކާތެރިވެވޭތޯ. އެއީ ގަސްތުގަ މިއިން ކަމެއް ކޮށްފިކަމުގަ ވާނަމަ، ރޯދަ ގެއްލިގެން ދާނެ، އެ ރޯދަ ޤަޟާ ކުރަން ޖެހޭނެ. ދެން ހަމަ އެހެންމެ މި ރޯދަ ގެއްލޭ ކަންތައްތަކުގެ ތެރެއިން މި އަންހެނުންނަށް ކުރިމަތިވާ ކަމެއް މީ ޙައިޟު އަދި ނިފާސްގެ ލޭ އައުން. އެހެންމަ ޙައިޟުގެ ލޭ އަދި ނިފާސްގެ ލޭ އައިސްކަމުގަ ވާނަމަވެސް ރޯދަ ގެއްލޭނެ. ދެން ބައެއް އަންހެނުންނަށް ކުރިމަތިވާ ކަމެއް މީ އިސްތިޙާޟާގެ ލޭ. އިސްތިޙާޟާގެ ލެޔަކީ މީ ޙައިޟު އަދި ނިފާސާ ނުގުޅި މި އަންނަ ލޭ. އެ ކޮންމެސް ބައްޔަކާ ގުޅިގެން ވެސް ލޭ އައިސްދާނެ. އެފަދަ ޙާލަތްތަކަކީ އެއީ ރޯދަ ގެއްލޭނެ ޙާލަތްތަކެއް ނޫން. ޙައިޟު އަދި ނިފާސްގެ ޙާލަތުގަ ރޯދަ ގެއްލޭނީ. ދެން އިން ސުވާލު. އަދި ކުރިއަށް. ތިމަން ރޯދަޔަށް ހުރި އެކަމް ތިމަން ހަނދާން ނެތިގެން ތިމަންނަ ފެން ބޮވުނީ ނޫނީ އަމް ކެވުނީ. މިހާރު މާނައަކީ ކައިގެން އޭތި އަރުތެރެއިން ބަނޑަށް ހިނގައްޖެ. ދެން ކިހިނެއް ހެއްޔޭ ހަދާނެ؟ ރޯދަ ގެއްލޭނެ ހެއްޔޭ؟ އަދި މި ހަމަ ވަރަށް ގިނަ ވާ ކަމެއް، ހާއްސަކޮށް ރަމަޟާން މަހުގެ ކުރީކޮޅު. ދެން މި ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަބަވީ އިރުޝާދު އަޅުމެންނަށް މިއަށް ވަރަށް ސާފު ޖަވާބެއް ލިބެން އެބައޮތް. އެ އެކަލޭފާނު ޙަދީޘް ކުރައްވާފަ ވޭ، މި މާނައިގަ މި ވަނީ، މީހަކު ރޯދަޔަށް ހުއްޓާ ހަނދާން ނެތިގެން ކެވިއްޖެ ކަމުގަ ވާނަމަ، ނުވަތަ އެއްޗެއް ބޮވިއްޖެ ކަމުގަ ވާނަމަ، އޭނަގެ ރޯދަ ނުގެއްލޭނެ ކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ކާން އަދި ބޯން ދެއްވިއޭ. އެހެންވީމަ، އެއީ އެއްވެސް ހާލެއްގަ ރޯދަ ގެއްލޭނެ ކަމެއް ނޫން. މި އެކަމަކު ގަސްތުގަ އެފަދަ ކަމެއް ކޮށްގެން ނުވާނެ. ގަސްތުގަ ކައިގެން ބޮއެގެން އެމީހެއްގެ ރޯދަ ހަމަ ގެއްލޭނެ. އަނެއް ސުވާލާ. މީހަކު ރޯދަޔަށް ހުރެ އެކަމު އޭނަ ނަމާދެއް ނުކުރޭ. މާނައަކީ ފަސް ނަމާދު، ފަސް ނަމާދު ކުރޭ، ނަމާދެއް ނެތް. އެކަމް ރޯދައެއް ނުކައި ނުބޮއެ މި ހުންނަނީ. އޭނަގެ ހާލަތަކީ ކޮބާތޯ؟ ވަރަށް ހިތާމަވެރި ކަމެއް. މުސްލިމަކު ނަމާދު ނުކޮށް ހުރެގެން ނުވާނެ. އެއީ އިސްލާމް ދީނުގެ ތަނބަކީ ނަމާދު. އެހެންވީމަ މުސްލިމުންގެ އައިޑެންޓިޓީ ނުވަތަ މުސްލިމަކީ މުސްލިމެއްކަން އަންގައިދޭ އެންމެ ބޮޑު އެއް ސިފަޔަކީ ނަމާދު. އެހެންވީމަ ނަމާދަށް ވަރަށް ރައްކާތެރިވާން އެބަޖެހޭ. ދެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ މީ ހަމަ އަނެއް ހުރިހާ މުސްލިމުން ވިދާޅުވާ ވަރަށް ސާފު ބަހެއް ހަގީގަތުގަ މި އެމީހަކު ނަމާދަށް އިންކާރު ކޮށްގެން ނަމާދު ނުކުރާ ކަމުގެ މާނަޔަކީ ނަމާދަކީ ކުރަންޖެހޭ ކަމެއް ނޫނޭ. އެއްވެސް ޚިލާފެއް ނެތް. މިގޮތަށް އޭނަ ދެކޭ ކަމުގަ ވާނަމަ، އޭނައަކީ މުސްލިމެއް ކަމުގައެއް ނުވާނެ. އެކަމަކު، މި ކަންނެތްކަމުގެ ސަބަބުން ނުވަތަ އޭނަ ނަމާދަށް އިހުމާލުވުމުގެ ސަބަބުން ނަމާދު ނުކުރަނީ. އޭނަ ޤަބޫލުކުރޭ ނަމާދަކީ ކުރަންޖެހޭ އެއްޗެއްކަން. އެހިސާބުން އޭނަ ކާފަރެއް ނުވާނެ، މުސްލިމެއް ކަމުގަ ހުންނާނެ. އެކަމަކު އޭނައަކީ ބޮޑުވެގެންވާ ފާފަވެރިއެއް. ދެން ރޯދައަށް ހުރެ އިސްލާމް ދީނުގެ ތަނބު ކަމުގަވާ ނަމާދު އޭނަ ނުކުރާ ކަމުގަ ވާނަމަ، އެއީ ވަރަށް ބޮޑު ފާފަވެރިއެއް. ދެން އޭނަގެ ރޯދައިގެ ޙާލަތަށް ހަމަ ބަލާއިރުގަ ޖުމްހޫރު ޢިލްމުވެރިން، މާނައަކީ ގިނަ ޢިލްމުވެރިންގެ އަރިހުގަ އޭނަގެ ރޯދަ ޞައްޙަވާނެ. މާނައަކީ އެ ރޯދަ ވާނެ ރޯދައަކަށް. އެހެން ނަމަވެސް، އެ ރޯދައިގެ ދަރުމަޔާ ސަވާބު ވަރަށް މަދުވެގެން ދާނެ. އަދި އޭނާ އެ ނަމާދު ނުކުރުމުގެ ސަބަބުން އޭނާޔަށް ވަރަށް ފާފަ ލިބިގެން ދާނެ. އެހެންވީމަ ހަގީގަތަށް ބަލާ ކަމުގަ ވާނަމަ، މި އިސްލާމް ކަމުގެ ރުކުންތަކުގެ ތެރެއިން ދެ ރުކުން، ރޯދަޔަކީ ވެސް އަދި ނަމާދަކީ ވެސް. އެއް ރުކުން ދޫކޮށްފަ އަނެއް ރުކުން ކުރުމުގެ ހަގީގަތުގަ ބޭނުމެއް ނެތް. އަދި އެއީކީ މުސްލިމަކު އުޅޭނެ ގޮތެއް ނޫން. އެހެން ނަމަވެސް، އޭނަގެ އެ ރޯދަ ޞައްޙަ ވާނެ ވަރަށް ބޮޑު ފާފައެއްގެ މަތީގަ ހެރި. އަންހެނުންނާ ގުޅިގެން ހުރި ސުވާލެއް މި. ތިމަން ރޯދައަށް ހުރީ. އިރު އޮއްސި ބަންގި ގޮވީމަ ރޯދަ ވީއްލައިފި. އޭގެ ފަހުން މި އިނގުނީ މިހި ހައިލު ވެފަކަން. އެކަމް ހައިލު ވީ ކުރިން ކަމެއް ފަހުން ކަމެއް ޔަގީނެއް ނޫން. ދެން އެހެންވީމަ ތިމަންނަގެ ރޯދަ، ހިފި ރޯދަ ރަނގަޅު ޤަބޫލުވާނެ ހެއްޔޭ ނޫނީ އަނެއްކާ ރޯދަ ހިފަން ގެއްލިފަވާ ރޯދައެއްތޯ ސުވާލެއް. ރަނގަޅު ސުވާލެއް. މިހާރު މި ތި ޙާލަތުގަ އޭނަޔަށް ޙައިޟުގެ ލޭ ހުރިކަން އޭނަޔަށް މި އެނގުނީ ރޯދައިގެ ވަގުތުގެ ފަހުން. ރޯދައިގެ ވަގުތަކީ ފަތިސް ނަމާދުން ފެށިގެން، ފަތިސް ނަމާދު ވަގުތުން ފެށިގެން މަޣްރިބް ނަމާދު ވަގުތު ދެއްތޯ؟ އެމަ މަޣްރިބް ނަމާދު ވަގުތު ފަހުން އޭނަ މި އެނގުނީ ޙައިޟުގެ ލޭ ހުރިކަން. އޭގެ ކުރިން އެނގުނު ކަމުގަ ވާނަމަ އެއްވެސް މި ޚިލާފެއް ނެތް. އެމަ އޭނަގެ ރޯދަ އެހިސާބުން ބާޠިލްވީ، ރޯދަ އޭނަ ފަހުން ޤަޟާ ކުރަން ޖެހޭނެ. އެހެންނަމަވެސް މި އެނގުނީ މަޣްރިބުގެ ފަހުން ކަމުގަ ވާތީވެ އޭނަ ހިފި ރޯދަ ރަނގަޅުވާނެ. ދެން މި ސުވާލުގަ މިއައީ އޭނައަކަށް ނޭނގިއޭ އޭނަގެ މި ޙައިޟު ވީ ދުވާލު ކަމެއް، ރޭގަނޑު ކަމެއް. މި ފިޤްހީ ޤާޢިދާއެއްގަ ވޭ، الأصل بقاء ما كان على ما كان. އޭގެ މާނަޔަކީ އަސްލަކީ ކަމެއް އޮތްގޮތް ބަދަލުވިކަން ޔަޤީން ނުވާހާ ހިނދުގަ އެ އޮތްގޮތުގަ އޮތުމޭ. އެހެންމަ އެ އޮތް ގޮތަކީ އޭނަ ޠުހުރުގެ ޙާލަތުގަ، މާނަޔަކީ ޙައިޟު ނުވާ ޙާލަތުގަ ހުރުން. އެ ރޯދައިގެ މުއްދަތުގެ ތެރޭގަ، ރޯދަ ހިފަންޖެހޭ މުއްދަތުގެ ތެރޭގަ. ދެން އެކަން ޔަޤީނެއް ނުވޭ، އެ މުއްދަތުގެ ތެރޭގަ އެކަން ގެއްލުނުކަން. އެމަ ޔަޤީން ނުވާ ކަމުގަ ވާނަމަ، އޭނަގެ ރޯދަ އެ ހުރި ގޮތުގަ، މި ރަނގަޅު ގޮތުގަ، އަދި ރަނގަޅު ރޯދައެއް ކަމުގަ ވެގެންދާނީ، އަލުން އެ ރޯދަ ހިފާކަށް ނުޖެހޭނެ. އަދި އެ ހިސާބުން ދެން ބަލަންވާނީ އޭނަ ރޯދައިގެ ވަގުތުގަ ހުރީ ޠުހުރުގެ މަތީގަކަން. ޝުކުރިއްޔާ. ދެންމެ ކުރެވިގެން އެދިޔައީ މި ޕްރޮގްރާމުގަ ކުރުމަށް ހަމަޖެހިފައި އެންމެ ފަހު ސުވާލު. އިންޝާﷲ އަޅުގަނޑުމެންގެ އުއްމީދަކީ މި ސުވާލުތަކުން އަދި ޖަވާބުތަކުން ހަމަ އަޑުއިވުމުގެ ދަތިކަން ހުންނަ ވަރަށް ގިނަ ފަރާތްތަކަށް ފައިދާ ކުރިކަމަށް. ދެން މި ރަމަޟާން މަސް އަޅުގަނޑުމެން ފެށިގެން ދާއިރުގަ ވަރަށް މުހިއްމު ކަމެއް މި ރަމަޟާން މަސް އެއީ އަޅުގަނޑުމެންގެ ޙަޔާތް ބަދަލުކޮށްލާނެ ފަދަ މުހިއްމު މަހެއް ގޮތުގަ މި ރަމަޟާން މަސް ހޭދަކުރުން. ސަބަބަކީ އަޅުގަނޑުމެންނަކަށް ދެން އެއްވެސް އުއްމީދެއް ނެތް ކުރިއަށް އޮތް ރަމަޟާން މަހާ ހަމަޔަށް ބައްދަލުވާނެ ކަމަށް. އަޅުގަނޑު ޔަގީން ކޮންމެ މީހަކަށްވެސް އެނގޭނެ މިދިޔަ ރަމަޟާން މަހުގަ އަޅުމެންނާ އެކީގަ އުޅުނު ބައެއް ފަރާތްތައް މިހާރު މި ދުނިޔެއަކު ނެތް. އެ ފަރާތްތައް މި ވަނީ ދުނިޔެ އަލްވަދާޢު ކިޔާފަ، މަރުވެފަ. އެމީހުންނަށް މި ރަމަޟާން މަހާ ބައްދަލުވުމުގެ ޗާންސެއް ނުލިބުނު. އެ ފުރުޞަތެއް ނުލިބުނު. އެހެންކަމުން އަޅުގަނޑުމެން އެންމެން ވެސް ހަނދާން ބަހައްޓަން ޖެހޭނެ ހަގީގަތެއް މީ. އެއްވެސް މީހަކަށް ކުރިއަށް އޮތް މިނެޓުގެ ޔަގީންކަމެއް ވެސް ނެތް. އެހެންކަމުން އަޅުގަނޑުމެން އަންނަ ރަމަޟާން މަސް، 1448 ވަނަ އަހަރުގެ ރަމަޟާން މަހާ ބައްދަލުވާނެ ކަމުގެ އެއްވެސް ޔަގީންކަމެއް ނެތް. އެހެންވީމަ މި ރަމަޟާން މަހަކީ އެންމެ ފަހު ރަމަޟާން މަސް ކަން ދަނެގެން، އެކަމަށް، އެކަން ސިކުނޑީގަ ބަހައްޓައިގެން މި ރަމަޟާން މަސް ހޭދަ ކުރާ ކަމުގަ ވާނަމަ، މި ރަމަޟާން މަހުގެ ބޭނުން އެންމެ ހެޔޮ ގޮތުގަ އަޅުގަނޑުމެންނަށް ހިފޭނެ ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. މިއާއެކީގަ އަޅުގަނޑުމެން މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.